เป็นจั่งใด คือว่าได้ยินข่าวว่าโสดว่าเสดบาดนี้ จ้ะ ตอนนั้นก็มาแสดงความยินดีมา บัดนี้ว่าโสด โอ้ย โสดไวโสดว่าแท้ติ เออ อันมันเปลี่ยนไปหั่นนะ แบบอลังการเปลี่ยนไปหั่นนะ โอ้ย อลังการ จักสิว่าแนวใด ก็มันเปลี่ยนไปเนาะ มันจักสิอธิบายจั่งใด เป็นแนวใด ขออันฮู้นำแหน่บ่หน่อยหนึ่ง คือว่าหากะมาแสดงความยินดีบางหนึ่งนะเนาะ มันมาผัดคือผับไปบาดเดียว ผัดคือว่ามีหยังตัว เฮาก็บ่ฮู้คือกัน สาวมุกดาสาวนวลเลย เฮาก็บ่อยากขอเว้าเรื่อง เฮาอยากขอผ่าน อยากให้ได้ถาม แต่เฮา เว้าง่ายๆ ก็ต่างคนต่างไป โดย หน้าที่ของไผของมันแล้วเนาะ คือว่าตัดกันแล้ว ก็สิอยู่ได้คือ เก่า ความสุขผ่านมาแล้วก็ผ่านไปเนาะ ก็แม่นหั้นแหละ ที่ผ่านมาก็บ่ได้ตั๋วเนาะ ก็เว้าความจริงว่าฮักแพงกันเนาะ เลย มาถึงปัจจุบันนี้ก็คือสาวนวลเห็น สาวมุกดาเห็นหั่นแหละ เทื่อบัดนี้ เออ มาสองเทื่อ ตอนนั้นนานาเปิดใจ หยังวะ รักสามซื่นบ่ เออ รักสามซื่นแน่เนาะ อันนี้รักสามเศร้าเพิ่น เออ รักสามเศร้าแล้วบัดนี้ ได้แต่กอดอันหกเศร้าบ่ เออ ครับ ทักทายสบายดีพ่อแม่พี่น้อง FC ปาดุงเบิดสุขุสุคนเนาะ มื้อนี้ก็มาหาทางน้องมะลิเนาะพี่น้องเนาะ ที่เพิ่นอยู่ตูบพู้นข้างทางเฮือนสาวสนเพิ่นพู้นเนาะ แต่ก็บ่เห็นทางน้องเพิ่นพี่น้องเอ้ย ก็เลยแวะเวียนมาหาทางแม่น้องน้ำมอยเนาะ กำลังหดผักหดหยังแหละพี่น้องเอ้ย เห็นเพิ่นหดผักอยู่หน้าบ้านเนาะ ก็เลยสิเข้าไปดินไปหัวนำเพิ่นพี่น้องเอ้ย ก็คือทางเฮาก็โดนนานแล้วเนาะ ที่ว่าบ่ได้มาสายนี้พี่น้องเอ้ย โอ้ ป้า เพิ่นปลูกหมากตอกหมากแตง อ่ะ สบายดี โดย เกือบได้ 5-6 เดือน 7-8 เดือนเนาะ โอ้ แต่โดน เดือน พอเป็นปี 2 ปีแล้ว จะลืมข่าวบ่ จนลืมเนาะ ลืมหมด ตั้งแต่พุ้นเลยเฮาก็บ่เห็นเจ้าเลยได้ จะเห็นผ่านๆ อยู่อะ ไปเวียกไปงานก็บ่กล้าถาม ปลูกหยังนี่ ปลูกผักกาด ได้แต่บ่กล้าถาม บัดนี้บ่ถามแบบว่า เอ้า คือบ่สิคุยแท้ว่าได้เนาะ เห็นกันก็บ่ถามว่าได้ ปลูกคุยแท้บ่ ส่ำเห็นปลูกมันยังบ่ได้หลายปานใด ไป ค่อยเป็นค่อยไปเนาะ ผักกาดนี่คันสมผักเนาะ เออ ส่วนหลายก็มีแต่หมู่มา เพิ่นก็เก็บลวกใส่หมี่ หมู่มาก็บ่มีหยังก็กินผักกินหยังหั้นแหละ กินผักกินหยัง จัดไป แต่เฮาก็บ่มีเนาะ มีแต่ผักหั้นแหละ เอ้ย แบบหมู่มาในเฮือนในซานก็ ก็ดีแล้วล่ะ ถ้าว่าบ่มีเต็กคนนี้ แม่นนะ เมื่อก่อนเฮาก็ปลูกเต็มหมดได้นี่ค่ะ พอมันเบิดเดี๋ยวเฮาปลูกผักกาดส้ม บ่ ดินก็ตั้งงามดีเนาะ โดย เอาขี้ฝุ่นใส่ให้งามเลย ดินผุ ขี้แบ้ยังบ่ได้ไปเอา อยู่ไส เพิ่นตักให้น่ะอยู่พุ้นแหละ อยู่หม่องเคยอยู่พุ้นแหละ บ่ได้ไปทางใดบ่ ซะมื้อนี้นะ บ่ได้ไปไสเลยได้ซะมื้อ อยู่เฮือน อยู่เฮือน ลูกโรงเรียนก็มีแต่อยู่เฮือน แล้วก็เบิดมื้อจนค่ำแหละ บ่ได้ไปไส เมื่อก่อนเฮาก็ไปอยู่ นี่มันยาก เฮาก็เลยบ่ได้ไป ก็เลยอยู่แต่ ปกตินี่คือไปทำงานบ่ โดยถ้าเฮาไปสุดก่อน เฮาไปรับจ้างเพิ่น ไปรับจ้างอันห้อยอันใส่สอยให้เด้ ไปรักแขนเด้ เพิ่น เออ เออ เพิ่นละ 50 หลักแปดหั่นบ่ โดยเทื่อก็ไปคัดไข่นำหมู่ เฮาไปคัดไข่ไก่ ไปรับจ้างรายวันนี่แหละ เพิ่นให้แสนหนึ่ง 50 พันคือเก่าเฮาหั่นแหละ เฮาไป แต่ช่วงนี้เฮาก็เลยบ่ได้ไปไส อยู่แต่เฮือน อยู่แต่เฮือน ไปไสเลยช่วงนี้ ใส่น้องหมวยให้ซั่น ไปโรงเรียนได้ โอ้ เข้าโรงเรียน ม.ใดล่ะเพิ่น ม.4 อยู่ ม.4 เนาะ ม.4 พี่น้อง ม.5 ติ โธ่ เสื้อโมมาทางใดเด้ เพิ่นไปขายกระดาษแล้วว่าเฮาเห็นแต่เช้าพุ้น บอก เพิ่นก็อยู่เฮือนสองมื้อแล้วว่าเพิ่นบ่ได้ไปไสซะโมงน่ะ เอานั่งอยู่หน้าบ้านเฮาก็เห็นเพิ่น บ่รู้เพิ่น เป็นจั่งใด คือว่าได้ยินข่าวว่าโสดว่าเสดบาดนี้ จ้ะ ตอนนั้นก็มาแสดงความยินดีมา บัดนี้ว่าโสด โอ้ย โสดไวโสดว่าแท้ติ เออ อันมันเปลี่ยนไปหั่นนะ แบบอลังการเปลี่ยนไปหั่นนะ โอ้ย อลังการ จักสิว่าแนวใด ผู้บ่าวซำน้อยมาหาเด้อ บ่แม่น แม่นบ่ ลูกหลาน นั่น ตา เจ้าบ่สนอนว่าเด็กก็เด็กคนดอกรุ่นเหลน เนี่ยเว้าหยอกแม่น้องมวย เอาขนมมาส่งเพิ่นยืมไปเวียก ก็มันเปลี่ยนไปเนาะ มันจักสิอธิบายจั่งใด เป็นแนวใด ขออันฮู้นำแหน่บ่หน่อยหนึ่ง คือว่าหากะมาแสดงความยินดีบางหนึ่งนะเนาะ มันมาผัดปุ๊บปับไปบาดเดียว ผัดคือว่ามีหยังตัว เฮาก็บ่ฮู้คือกัน สาวมุกดา สาวนวลเลย เฮาก็บ่อยากขอเว้าเรื่อง เฮาอยากขอผ่าน อยากให้ได้ถาม แต่เฮา เว้าง่ายๆ ก็ต่างคนต่างไป โดย หน้าที่ของไผของมันแล้วเนาะ คือว่าตัดกันแล้วบ่ โดย เพราะว่าเพิ่นก็ไปของเพิ่นแล้วหั้นนะ เฮาเองก็บ่อยากเว้าถึงเนาะ ไปทางไผทางมันแล้ว โดย ให้จบกันด้วยดีซะเนาะ โดย บ่ให้มีหยังเบียดเบียนกัน ให้ต่างคนต่างอยู่ บ่ให้เกลียดให้ชังกันซะ มิดสมออีพี่น้องเนาะ ที่ผ่านมาก็เจ้าเห็นก็มีความสุขหลายอยู่ ที่ผ่านมาก็ให้มันผ่านไปหั้นนะ เฮาก็บ่อยากขอเว้าเรื่องเพิ่นเนาะ โดย มีแต่เฮาอย่า เฮาสู้ชีวิตไปคนเดียวกับลูกนี่อย่า โดย ที่ผ่านมาเฮาก็อยู่ตัวคนเดียวอยู่แล้วหั้นนะ ก็สิมาเป็นอีกครั้งนี้ก็สิบ่เป็นหยัง ก็สิอยู่ได้คือ เก่า ความสุขผ่านมาแล้วก็ผ่านไปเนาะ ก็แม่นหั้นแหละ ที่ผ่านมาก็บ่ได้ตั๋วเนาะ ก็เว้าความจริงว่าฮักแพงกันเนาะ โดย มาถึงปัจจุบันนี้ก็คือสาวนวลเห็น สาวมุกดาเห็นหั้นแหละ ตัวอย่างตรงนี้น่ะ โดย โดย บัดนี้ทางสาวเมฆเด้อ สาวเมฆน้องมน เพิ่นก็อยู่บ้านเพิ่น ไปไผไปมันอีกบ่กับบ่าวพันธุ์นะกะ ก็ตัวนี้ก็บ่ฮู้นำเพิ่นเลย ว่าเฮาก็อยู่บ่ได้นั่นเลยหั้นนะ บ่ได้ติดต่อ บ่ได้หยุ่ง บ่ได้เกี่ยวเลยนะ ก็บ่ฮู้เนาะ เพราะว่าตอนนี้เฮือนก็บ่มีไผอยู่เลยเนาะ บ่มีไผอยู่แล้ว ลูกเต้าเพิ่นหอบไปเบิดบ่ซะ ลูกค่ะ อยู่นำเฮานี่ โอ้ เจ้าหา ก่อน ลาวหาฝากเจ้าเบิ่งลูกก่อน โดย อันน่ะ ผู้ชายสองคนน่ะบ่ แม่น เจ้าว่าสิกลับมาอยู่จักฝากลูก คือฝากลูกฝากเต้าไว้เนาะ เนาะ มาก็อาจสิมาเยี่ยมมายามลูก ยามเฮือนยามบ้าน กลับไปใหม่ก็ได้ แต่ว่าเฮาเองก็เบิ่ง ส่ำเฮาเบิ่งได้นี่แหละ เพราะว่ามันใกล้กันเด้ เฮาก็เบิ่งเด็กน้อย เขาก็บ่ฮู้หยังแน่นะ คันคือสิตัดขาดแบบคือผู้ใหญ่โลดก็ดูตัวเด็กน้อยบ่ แม่น เพราะว่าเขาบ่ฮู้หยังเด้ ก็เลยอาสาเบิ่งไป โดย เฮาก็เบิ่ง เบิ่งนี่แหละ บอกสอนไปนี่แหละ เบิ่งฮอดมื้อใดซะบัดนี้ ก็เบิ่งซ้ำเพิ่นมานี่แหละ บ่ฮู้ว่าเพิ่นสิมาเดือนใดก็ยังบ่จัก เบิ่งไปเรื่อยๆ จั่งใดก็จั่งว่าเว้าอีกทีหนึ่ง ก็เบิ่งทางไปเรื่อยๆ บ่พัดท่าเนาะ ตอนนี้เพิ่นไปไสซะ เพิ่นไปไทยแล้ว อ๋อ แม่นแล้ว ไปเฮิงเติบแล้วบ่ ประมาณเดือนปลาย เดือนปลาย เดือนหนึ่งเดือนปลาย เดือนปลายหรือ 2 เดือนนี่แหละ เฮาก็แบบบ่ได้อันนี้เลย คันมาวันนี้แม่นมาต่อบัตรซื่อเนาะ อาจสิแม่นต่อบัตร เบิดบัตร มาเยี่ยมลูกเลยนะ แม่ ชีวิตคนเฮามันบ่แน่นอน สาวมุกดาเอ้ย ส่องบ่เห็น จะมันสิเป็นหยัง มันสิชั่วแล้วมันสิดีก็ยังบ่ฮู้แบบนี้แหละ สภาพ เฮาเองก็เว้าความจริง เฮาก็บ่บุกบ่แล่นนะ เรื่อย เลย แล้วแต่มันสิเกิดขึ้นเนาะ โอ้ย แล้วแต่มันสิเกิดขึ้น เฮาส่องบ่เห็นเลยตัวนี้นะ สิมาแบบใดเฮายังบ่ฮู้เลยนะ คือว่าตอนนี้หากลับมาโสดอีกแล้วบ่ โดย 1,000% บ่เดี๋ยวนี้ โดย 1,000% เว้าหลักพันซะเนาะ หลักพัน บ่ เลย บ่ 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 เอากายซะหลักร้อย เอาพันเลย เอาพันเลย ก็ถือว่าเป็นบทเรียนเนาะ โดย ถือว่าเป็นบทเรียน แต่ละแบบแต่ละอย่าง โดย ถ้าเป็น ถ้าบ่ลองก็บ่ฮู้ แบบนี้ก็ยังสิแบบเปิดใจให้คนอื่นเข้ามาอยู่บ่ สำหรับแม่น้องมนต์ เฮาบ่อยากเปิดปานใด เพราะว่าเฮาเองก็เป็นแบบซี้มา เฮาก็ย้านเด้ ย้านเป็นแบบคือเก่าหรือว่าจั่งใด อีกอย่างหนึ่งเฮาเองก็บ่คิดหั้นนะ สาวมุกดา แต่ว่าคันมีคนมาเว้าหรือว่าหยัง เฮาก็เว้าไปธรรมดา แต่ว่าคิด เอาคิดมากหยังเฮาก็บ่ แบบคิดแบบเป็นครอบเป็นครัวนี่แม่นบ่เอาแม่น โดย ย้านเพิ่นมาตั๋วมาหลอกมาล่ออีกหั้นนะ เพราะว่าเฮาเองก็มีแต่ผู้หญิงในเฮือนก็ได้ มันก็เคยมีบทเรียนมาแล้วสองครั้งแล้วหั้นนะ ย้านเป็นคือเก่าแบบนี้บ่ โดย ย้านเป็นคือเก่าก็เลยแบบขออยู่แบบนี้แหละ โอ้ โอ้ยเนาะ ย้านเป็นแบบเก่า ย้านแบบจักสิว่าจั่งใดเนาะ คนเฮามันก็เคยมีบทเรียนก็ย้านแหน่แหละ แนวหนึ่งก็ได้ ย้านแบบ ย้านนี่คือย้านหมู่มาตั๋ว โดย ย้านหมู่มาตั๋วมาหลอกมาล่ออะไรแบบพอดีสิเสียความรู้สึกหั้นนะ เสียความรู้สึก เสียเวลา แล้ว มาหยอกผิดคือวัยรุ่นขึ้นใหม่ก็บ่แม่นเนาะ แม่น แม่น เฮาก็ต้องคิดหลายอย่างแหน่หั้นแหละ สิทำได้ทั้งพวกเฮาก็บ่ มื้อนี้เฮาก็อยู่คนเดียว กลับมานอนแล้ว บ่ได้ไปไส เป็นก็อยู่ในเฮือน เออ ลมแท้ลมว่าเป็นพี่น้องเอ้ย ว่าเนาะ แม่น้องมวยยังใจดีอยู่เลยเนาะ เลี้ยงลูกเพิ่นถ่าเนาะ ว่าเลิกลากันไปแล้วยังเลี้ยงลูก เลี้ยงไปไปซี่แหละ เฮาเองมันก็เด็กน้อย เขาบ่ฮู้หยัง สิไปไสเขาก็บ่เห็นพ่อเห็นแม่ เฮาก็ อีกอย่างเฮาก็เห็นมาแต่น้อยเนาะ โดย เห็นนำกัน เคยทุกข์เคยลำบากมานี่ก็เลย อ่ะ แต่ว่าสมมุติว่ามื้อหนึ่งคืนดีกันมาเฮ็ดได้ ถ้าสมมุติว่าเรากลับมาแล้วเราก็ ลูกก็อยู่นี่เนาะ ลูกเต้าก็อยู่นี่ ตัวนี้ก็แล้วแต่บุญวาสนา โอ้ ก็ยังบ่ฮู้ว่าเพิ่นสิคืนมาแบบใด เฮาก็บ่ฮู้ แต่ว่าคือเพิ่นฝากลูกฝากเต้านี่ เฮาก็เบิ่ง ส่ำเฮาเบิ่งได้ อดแหน่อิ่มแหน่หั้นแหละ ก็ส่ำเฮาบ่มีหั้นแหละ สมมุติว่าเลี้ยงก็เลี้ยงแบบนี้แหละ โดย มีก็กิน บ่มีแล้วก็แล้วเนาะ โอ้ย เพราะว่าเฮาเองก็บ่ได้ไปไส เฮาสิไปเฮ็ดราชการ เฮาก็ยากแหน่ เพราะว่ามันเด็กน้อยอะนะ ก็เลยว่า เออ อยู่บ้านอยู่เฮือนก็บ่ให้ตีให้หยังว่าแนวใดนั่นนี่แหละ ยามมีก็กิน ยามบ่มีแหละก็อดซอกมาหายืมกู้กินนี่แหละ เอาทาง ขออนุญาตเนาะ ทางพ่อเพิ่นบ่ได้ส่งเงินส่งคำมาให้บ่ซะ ทางสาวหมอกสาวเมฆอะ พ่อเพิ่นน่ะส่ง ก็บ่ได้นะ ส่งเทื่อละพัน มาให้ลูกให้เต้า เฮาก็ซื้อข้าวซื้อน้ำแหน่เนาะ เฮาเองก็บ่มีในครอบครัวหั้นแหละ ขาดๆเขินๆ เรื่องส่งเพิ่นก็ส่งอยู่ อันนี้ก็บ่ได้ประมาท แต่ว่าเพิ่นก็ส่งส่ำเพิ่นมีหั้นแหละ เพิ่นหาก็ไป เพิ่นก็บ่มีแหน่ เฮาก็ซื้อข้าวแหน่ มุงฮ่ำมุงเฮียนลูกเต้าในเฮือนในซานนั่นแหละ บัดยามเข้าโฮงเฮียนนี่มีแต่แม่น้องมวยบ่ไปส่ง โดย มีแต่เฮาไปส่ง มันเพิ่นก็บ่ได้ไป มันเพิ่นไอเพิ่นลมแหน่ก็เลยบ่ให้ไป บ่สำบายเนาะ โดย เฮาก็เลยบ่ให้ไป แต่ก็เฮาไปส่งของมัน แล้วค่าน้ำมันรถน้ำมันราง ค่าอยู่ค่ากินนี่เนาะ โดย เทื่อเฮาคาเวียกหลาย น้องมวยเอาไป แล้วก็น้องมวยฮับมา เบิ่งกันไปแบบนี้แหละ ก็บ่ได้เว้าดีใส่ตัวเอง เบิ่งส่ำเบิ่งได้ ส่ำมุกดา สาวนวลเอ้ย น้องก็ได้ ก็คือเห็นแหละที่ผ่านมาก็บ่มีหยังจักอย่าง เบิ่งไปเรื่อยๆ เนาะ เป็นคนส่ำว่าลูกเจ้าของนั่นเนาะ เบิ่งตั้งแต่ ส่ำเฮาบ่มีไผ ผู้นั้นน่ะหลานสาว โดย ลูกเอื้อย ลูกเอื้อย มาเฮ็ดงานอยู่สวรรค์เนาะ โดย สวรรค์ เห็นเพิ่นตั้งแต่อยู่ต้นหมากกะทันเนาะ มา เป็นสาวเป็นนาง เป็นสาวเด้อเนาะ อันนี้หั้นได้ ตอนนั้นเห็นแน่เนาะ เห็น ตอนยังน้อยๆเนาะ ตอนนั้น ช่วง เทื่อหนึ่งนะมา กับน้องมวยบ่ เออ เออ เพิ่นก็มาดุอยู่ได๋ ช่วงนั้นเพิ่นก็ไปไทย ไปไทยเพิ่นหาก็มาบัดนี้ โอ้ มาอยากมาเฮ็ดเวียกอยู่ลาวก็มา เฮาก็ เฮาก็มีหมู่แหน่ เฮาก็อยู่กับลูกเพิ่น เฮาก็เหงาเด้ บ่มีไผเด้ กลางค่ำกลางคืนก็ไป เขาเว้าหลิ้นเว้าหัวนำแหน่ บ่เหงาปานใด อยู่ไป นี่แหละสภาพ ก็ตอนนี้ก็ยังไปไสบ่ได้เนาะ โดย คานำลูกนำหลาน แม่น ปะบ่เป็น ถิ่มบ่เป็น เขายังบ่ใหญ่ ยังบ่ฮู้จักพอ ส่ำน้องมวยเขาอยู่ ไปไสมันก็ง่าย แล้วยังน้อย ยังหมู่ตีก็บ่จัก หมู่ด่าก็ยังบ่จัก เพิ่นขี่รถเพิ่นเองเด้น้องมวยเนาะ เพิ่น แม่นเพิ่นขี่รถอันนั้น มื้อนี้หารถเพิ่นยังบ่ได้ล้าง แล้วเพิ่นบ่เอาไป ขี่รถอันนี้แหละ เจ้าของผู้ให้เบิ่งลูกนี่แหละ มื้อนี้นะ รถเพิ่นจอดอยู่ในนะ ยังบ่ได้ล้าง แล้วเพิ่นบ่ขี่ โอ้ บ่วิดกันดอก เออ รถอีหยังไงป้าว่านำเจ้า โดยรถก็ขี่ไปฮับไปส่งลูกเพิ่น แต่ว่ามื้อเฮาขี่รถเฮาเองแหน่ แล้วเฮาก็บ่ได้ขี่รถเพิ่นตลอดดอก โอ้ย ย่านบ่วิดกันดอกซะ เนาะ ก็ไปหาเงินซื่อๆ กลับมาเอากันซื่อๆ บ่จักติ ไปทำงานซื่อ โอ้ เพิ่น เห็นว่าเราไปจาก เพราะว่าเพิ่นโสดได้ทางนี้ เพิ่นไปอีหลีใด บ่ เออ เพิ่นไปความหวังของเพิ่นก็ให้เพิ่นไปนะ หรือว่า ขออนุญาตถาม อัน เพิ่นมีใหม่บ่ หรือว่าแนวใด เฮาบ่ขอเว้าซะบ่ได้ เฮาสิซะ เขาผ่าน เพิ่นลาไปไผไปมันเลยหั้นนะ ประมาณนี้นะ มีใหม่หรือบ่มี ตัวนี้มันก็ขึ้นกับเพิ่น เออ แล้วแต่เพิ่นเลือกเส้นทางเองเนาะ เฮาบ่อยากเว้าเรื่องเพิ่นหั้นนะ มันคนละหม่องละบ่อนแล้วหั้นนะ บ่อยากให้ยืดเยื้อกันนี่แหละเนาะ โดย ขอโทษนำ ตอนนี้เพิ่นสิมีหรือบ่มีก็อย่าเพิ่นไปแล้วอะนะ เฮาก็อยู่ เฮาก็คืออยู่แบบนี้แหละ นะ จัดไปซะพี่น้องเอ้ยเนาะ ก็เบิ่งไป เฮ้ย ได้ยินข่าวในช่องประเทศซะ อ้าว สมาเป็นแบบนี้ โสดอีกแล้ว โสด 100 เปอร์เซ็นต์ เดี๋ยวเพิ่นเข้ามาสองเทื่อบัดนี้ เออ เข้ามาสองเทื่อ ตอนนั้นน่ะนะเปิดใจ หยังวะ หลักสามซื่นบ่ เออ หลักสามซื่นแน่เนาะ อันนี้หลักสามเสาเพิ่น เออ หลักสามเสาแล้วบัดนี้ ได้แต่ก่อนอันหัวเสาบ่บัดนี้ แต่งชราภาพเลยเนาะ เออ สาวมุกดาเอ้ย ต่างคนก็ต่างไปทางไผทางมันบัดนี้ เปลี่ยนแปลงดีขึ้น ตั้งเอาใหม่บ่ โดย ตั้งให้ใหม่ซะบาดนี้นะ เป็นแม่ลูกสามบ่บาดนี้นะ เนาะ แม่เลี้ยงเดี่ยวลูกสามบาดนี้ เอ้ย พี่น้องเอ้ย ถ้าว่าเลิกลากันไปถือว่ายังดีเลยเนาะ เลี้ยงลูกให้เพิ่นเนาะ เพราะว่าพ่อแม่เขามันแยกทางกันไปแล้ว โดย สิว่าดีก็บ่ดี เฮาก็บ่ได้ว่าเฮาดีดอก เฮาเป็นแบบซี่ก็อย่ามัน เฮาก็เลี้ยง ซั่นซะ เออ ก็ดีแน่แหละ คันบ่ดีก็บ่เบิ่งเนาะ โดย เออ เพราะว่าถ้าว่าเฮานั่นก็สิให้พ่อแม่เขา ญาติพี่น้องเขามาเอาเนาะ แม่น อันนี้ยังคิดเห็น คิดแพงอีตนซะนั่นเนาะ โดย เห็นแต่ยังน้อย แม่น คันสิถิ่มก็คือว่าให้มันตามหม่องๆอยู่เนาะ เขาก็บ่เห็นไผ มีพี่มีน้องเขาแถวนี้ยังว่าเนาะ แม่น คันว่าเฮือนพ่อเฮือนแม่เขาอยู่ใกล้ คือปู่ย่าอยู่ใกล้ก็แบบนึงหั้นนะ อันนี้บ่มีไผ มืนตามองๆ ก็อยากเข้ากับป้ามวย หยังกับป้ามวยจั่งซี้หั้นนะ แบบ บัดเด็กน้อยผัดบ่ฮู้นำหยัง แม่น เขาบ่ฮู้เรื่องหยังก็เลยว่า เบิ่ง คิดแบบว่าคนอื่นมาเขายังบ่เอิ้นจั่งซี้นะเนาะ แม่น พอเห็นเฮาเขายังเอิ้นโลดหั้น แม่น กินข้าวกับหยัง เขาก็ถามมาตรงเฮียน แบบอยากเข้าหยัง เขาก็มีแต่ป้ามวย ป้ามวยอย่างเดียวเลยนะ อย่างหนึ่งเขาก็ยังบ่ใหญ่พอ ถ้าเขาใหญ่พอกินเองเลี้ยงเองได้ก็โอเคอยู่ เฮาก็บอกเอาเบิ่งเอา อันนี้เห็นแล้วยังบ่จักทีว่าซะ สามคนบ่ สาม แต่ว่าแม่เพิ่นเอาเมือคนหนึ่ง เหลือสอง เออ คนหนึ่งหาไปกับสามี โดย ผู้หญิงหั่นบ่ ลูกสาวหล่า โดย โอ้ ลำบากเด้ อ้าว เพิ่นคือ เพิ่นแบบว่าเพิ่นคือบ่เอาเมือเบิด ก็บ่ฮู้นำเพิ่นเลย หรือแบ่งกันบ่ ก็จั่งว่าแหละ คนนี้เฮาก็บ่ได้ยินเลย แบ่งกันเลี้ยง แบบอยู่นำกันนี่ ตอนเจ้าเอาก็อยู่นำกันเฮิงเติบบ่ ตอนเจ้าเมือ แม่น ตอนเพิ่นลงมา มันก็อยู่นำกันโดนเติบ ตอนเพิ่นเมือเฮาก็บ่ได้อยู่เฮือน เฮาไปเฮ็ดเวียกช่วงนั้น ก็บ่ได้ฮู้ ก็บ่ได้ฮู้ว่าลาวไปอีก โดย เฮาก็ไปเฮ็ดเวียกค่ำจั่งได้มา ช่วงนั้นก็ ก็สิอาจจะบ่เข้าอกเข้าใจกันเนาะ ไปกันบ่ได้หั้นแหละพี่น้องเอ้ย ก็คือมาตอนนี้ก็เห็นแต่เฮาคนเดียว แยกไปคนละทางเนาะ บัดนี้เหลือแต่แม่น้องมัวยังอยู่เฝ้าเฮือนคือเก่า กันบ่ หรือว่าจั่งใด ความคิดมันก็บ่คือกันเด้ แต่สำหรับเฮา ถ้าว่าหากว่าแพงกันน่ะ ทุกข์หรือยากก็พากันสู้หาไป อยู่นำกันเนาะ บ่ให้ติกันว่าถูก เห็นอยู่เด้ ถูกช่วยเหลือมานำกันหั้นนะ บ่แม่นว่าเฮามีด้วยไม้ด้วยมือเฮาเอง เฮาฮู้อยู่ว่าเฮาถูก เฮายังมักยังแพงกัน แต่บัด สิเริ่มต้นใหม่กับไผผู้หนึ่งก็คือว่าแล้ว เฮาเป็นผู้หญิง เฮาก็ต้องการคนที่ว่าเป็นผู้นำเนาะ หัวหน้าครอบครัว แบบผู้ที่ว่าเฮาเบิ่งได้ พาสร้างพาหาหั้นนะ แม่น คือตอนนี้เฮาก็รับภาระทุกอย่างเด้ นั่นนี่ก็แม่นเฮามา บ่มีหยังเฮาก็แล่น เฮาเป็นผู้หญิงเนาะ คันลูกก็เป็นผู้หญิงเนี่ย หาบ่มีหยังก็เฮาก็เป็นคนเต้นคนแล่น เฮาก็ทุกข์แน่มื้อหนึ่ง เพราะว่าเฮาบ่มีเสาหลักครอบครัวก็แม่น เฮาขาดเฮาเขินหยังก็แม่น มีแต่เฮือนกับรถก็ เฮาบ่มีอยู่มีกินก็เป็นไปบ่ได้เนาะ คันสิไปไสก็คือเห็นนั่นแหละยาก ไปค่ำมามืดปะลูกบ่ได้ ลูกก็ผู้หญิง ไปสลอดสะแลดหลายก็บ่ได้เนาะ เฮาก็เป็นผู้หญิง เฮาสิไปโลดเลยก็โอ้ยว่ะ ทั้งหมดแหละ ผัวจั่งฟังที่บอกว่าไปเฮ็ดแดน แท้จริงมันคือคิด เฮาไปหาเลี้ยงปากเลี้ยงท้อง เลี้ยงลูกเลี้ยงเต้า เฮาก็ต้องไป เฮาบ่ได้ไปซื่อๆ ไปหยัง เฮาก็ไปสุจริตหั้นนะ หาด้วยแข้งด้วยมือเฮาหั้นนะ สมมุติได้สิไปนะ แต่เขาบ่เข้าใจดอก หมายถึงว่าเฮาทุกข์ส่ำใด การที่เฮาอยู่คนเดียว บ่มีเงินมีคำ บ่มีพาผัวหาเงินหาคำเนาะ ลำบากส่ำใดหั้นนะ ก็ผ่านมาเบิดแหละ ก็อย่ามันว่ะ บ่เป็นหยังว่ะ โดย เป็นหยังดอกแม่นซะ สิเอาไผก็คือเว้าแหละ สืบประวัติดีๆ บัดนี้ เออ มันนี่มีกำลังใจหลาย สาวมุกดา สาวนวล สาวแก้ว ให้กำลังใจเต็มๆ เลย ให้กำลังใจหั้นแหละเนาะ โดย เป็นไปแล้วก็เป็นไป กำลังใจให้กัน ส่องบ่เห็นเนาะ คันว่าสิกลับมาคือเก่าก็แล้วแต่บุญวาสนาเฮา โดย แล้วแต่บุญวาสนา เพราะว่าทุกสิ่งทุกอย่างเพิ่นก็กำหนดมาแล้วเด้ เฮาเลือกบ่ได้เด้ แม่น บุญวาสนาคือแบบว่าตัวเองว่าขาดไปเห็นหน้าแล้วก็อ๋อ น้องอีกแล้วเนาะ เออ กลับกันคือเก่า ตายเลย ว่าสู้ๆ เด้อเนาะ ก็มาเยี่ยมมาหา พอดีผ่านมาทางนี้ก็เลยเห็น เพิ่นหดผักพอดีเนาะ แวะเยี่ยมยาม ถามข่าวเนาะ โดย เพิ่นเคยหาเคยแวะกันพี่น้องเอ้ย มาได้เสมอตลอด โอเค สาวปา มีแต่ว่าทางเฮาก็สิได้กลับป่าเด้อบัดนี้เด้อ โดย มาเยี่ยมข่าว สบายดีเด้อ สบายดี โดย สบายดี โอ้ย โอเค พี่น้องเอ้ย มื้อนี้ก็มาเยี่ยมมายามทางแม่น้องมวยเนาะ แวะเวียนมาทางนี้ พี่น้องเอ้ย จั่งใดเว้าผิดเว้าถูกผิดพลาดกันใด ขอโทษขออภัยเด้อเนาะ จั่งใดก็ขอกำลังใจเด้อ พี่น้องเอ้ย คลิปนี้ก็ได้ สำหรับคลิปนี้ไปแล้ว ขอกล่าวคำว่าสบายดี